둘, 셋! 삐딸카 마이뮤직 청취자 여러분! 안녕하세요 트라이비입니다! 이 더운 여름 시원하게 보내시라고 저희 트라이비가 세 번째 싱글 앨범 레비오사로 돌아왔습니다! 이번 앨범에는 타이틀곡 KISS와 IN THE AIR 두 곡이 수록되어 있는데요 네, 저희 타이틀곡 KISS는 마법이 펼쳐지는 순간을 표현한 드럼 부분과 중독성 강한 흙부분이 아주 돋보이는 댄스홀의 장르곡입니다 7인의 트라이비를 행운의 상징, 트리플 세븐에 비유해 더 높은 하늘로 날아오르자 라는 희망찬 메시지를 담고 있는 수록곡 IN THE AIR도 꼭 놓치지 마세요! 노래뿐만 아니라 퍼포먼스 마친 트라이비의 한 춘턴 메워진 퍼포먼스도 많이 많이 기대해주시고 트라이비의 악동 같은 모습에 화이팅 한 스푼 담은 이번 앨범 많이 사랑해주세요! 감사합니다! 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 감사합니다!